제 친구가 잘 때 이를 간다고 하더라고요. 네, 어떤 환자분이 있었냐면 한 네. 번 받았는데 갑자기 코가 뻥 뚫려서 아, 진짜? 얼굴이 아주 미세하게 살짝만 네. 틀어진 게 원래대로 돌아와도 숨 쉬는 게 훨씬 편해지거든요. 아, 잘 때 네. 코 고는 것도 사실 산소가 부족하다 보니까 막 들이마시려고 하다 보니까 이게 되는 거고, 미세하게 구멍이 살짝만 넓혀져도 네. 편하다고 보시면 되고. 그럼 여기서 이제 대칭, 안면 대칭, 뭐 전신 대칭을 잡아주는 네, 같이 교정이 같이 들어간다고 보시면 돼요. 얼굴만 네. 교정을 하는 게 아니라 네. 척추, 골반, 경추, 네. 그리고 마지막에 턱관절, 얼굴 이렇게 네 가지가 같이 들어간다고 보시면 돼요. 아, 알겠습니다. 제가 친구를 꼭 지금 바로 데리고 올게요. 네. 감사합니다.